ইতা ছাড়ার বাদে রে ভাই, কে খাইতো কও? সয় সম্পত্তি কিতা আল্লায় দিতে কম দিছইন নি? আর আমারে খালি মানে কইন তার হতা আনে তানে। ঠাকুর ভাই, আজ তো পয়সা দেওয়ার তারিখ আছিল, তে দিতাম পারছি না, আরো দুইটা দিনর সময় দিন। চিন্তা কইলে কিতা কইতায় তুমি বুঝবায় নি? আইজ 3 মাস থাকি মিয়া তুমি আমার পয়সা নিয়া খাটাইতায়, অতগু পয়সা আইজ তুমার তলে যে আমার, হে? লাভও নাই, মূলও নাই, কুন্তা নাই। আইজ কি আশা করিয়া বইছি আমি, কইয়ার আইজকুর দিনো তুমি পয়সাগুন লইয়া আইবায়। আইজ আমার আরো দুইজনে দেওয়ার, আমি আমার খাতাত লেখা থাকে কুন দিন কে কত দিতা। আর তুমি আইয়া এলকু কইলা বুলে আমি দিতাম পারিয়ার না, আর অতার হতা কইলে খাওয়াইব নি? আইজকু তুমার দেওয়ার তারিখ, তুমি যুদি কও দিতায় পারছো না, তে খাওয়াইব নি? তাইন টেকা দিয়া তুমার উপকার করছইন না নি? উপকার যখন করছইন, তে তুমি উপকাররে উপকারই স্বীকার করতায় করিয়া তান অউ আসলগুন দিতে না পারলেও অগুনটা দিলে তাইনও তো চলতা অইবা, বুঝো না নি? ওই, ওই, আমি তো অখান কইয়ার, আমি কিতা পয়সা কতগু দিয়া অলা ভুল করলাম নি না কিতা রে বা ভাই? তুমার বিপদর সময় তুমি পয়সা পাইছো, আইজ 3 মাস থাকি তুমি খালি দিতা, দিয়া দিমু, দিয়া দিমু কতরায়। অতা করলে খাওয়াইব নি? আইজকুর দিনো তারিখ করা, তুমি তো কমসে কম আইজ টেকাটা দিলাইতায়, দিতায় পারতায় না, বালা কথা, তে তো বাকিগুন তো দিতায় না নি, লাভগুন তো আনিয়া দিতায় না নি, বাস না। দুলাভাই, ও দুলাভাই। ও দুলাভাই বানাইও না, হিবা কিতা দুলাভাই, হিবায় মাথা গরম করিয়া আছে, চিন্তা করো বাসু না। ও, এরে, আমি ইতা বুঝি না, বুঝছো নি? এক হাপ্তার ভিতরে আমার সুদে আসলে সারা দিবায় তুমি, যাও। লাভে মূলে সারা লইয়া আইও। হ্যাঁ। ও সাওয়া, ও সাওয়া। দেরি করবায়। দুলাভাই, আমার কথা হুনো, হুনো। এখান কথা কইতাম, বুঝছো নি? এখান কথা, ইবা এখানো কইছে। ও, আচ্ছা, রেডি কও। কিতা? কও। কইছি কিতা জানো নি? ইতা ছাড়ি দেও। ইতা ছাড়ি দেও। কিতা, আমি ধরলাম কিতা, ছাড়তাম কিতা? না, ইতা তুমি যেতা করো, ইতা বালা নায়। ইতা বালা নায়, ইতা ব্যবসা বালা নায়, সুদর ব্যবসা বালা নায়। বুঝছো নি? মাথা যে গরম অয় না, তে কিতা বা? এটা কো ভাই, ইগুরে তো বওয়াই বওয়াইয়া খাওয়ারে খানক্কা। অউ দেখ, তোর খায় আর তোর নাড়িত মারে। অউ দেখ। ও চিন্তা করো, হে? মাথা জাগাত থাকে নি, এলকু আমি খানার যুক্তিতে চলতাম নি। হেই খানা হাল্লা, তোরে কেনে কইছি ইনো ভাও হারাইতে, ইগু আমার ব্যবসা বে, ব্যবসা। ও দুলাভাই, ইখান কইরার না, কইয়ার ইতা সুদর ব্যবসা বালা না, ইতা সুদর ব্যবসা বালা না। মানষর অভিশাপ থাকে বা, চউখর পানি থাকে বা, ইতা দুঃখ থাকে বা, দুঃখ অয় বা। ও হুনো বা, শুনা, এই ইতারে সুদ কইন না বে, সুদ কইন না, ইতা বলানির ব্যবসা, ইতা টেকার ব্যবসা, ইতারে ইন্টারেস্ট কইন, ইতা পয়সা দি পয়সা রুজি কথা, ইতারে যুদি সুদ করতে অইবো নি? ইতা ছাড়ো দুলাভাই, ইতা ছাড়ো, ইতা খুব খারাপ জিনিস। আর কুনু ব্যবসা নাই নি দুনিয়াত, অতা করলে তো অই যায় কি তুমার, নি? না কিতা কই? আল্লার গজব পড়বো তুমার উপরে। এই! যখন, ও আফা, ও আফা, দেখো আফা, তুমি কই গো আফা? ও আফা। ও যাও, ও যাও, আফা কইয়া ও দেখো দুলাভাই আমারে কিলা গাইল দিরা দেখো। এই, কিতা অইছে? কইলা কেনে আমার ভাইরে? তুমার ভাইরে আমি গাইল দিছি না, আমি তো পড়ছি বড় মুসিবত। মানে বিয়া শাদি করি, সয় সম্পত্তি, টেকা পয়সা কত তা ভাই, আমি পাইছি খালে খালা, আল্লাহ, চিন্তা করো। ইতা তুমি কিতা কও? আমার বাপ মারা একটা মাত্র ভাই, এর কুনু আছে তুমি আর আমি ছাড়া। এ হুনো, তুমার ভাইয়ে টাকু ভাইরে নু একবারে সুদখুর বানাইয়া একবারে চাঙ্গো তুলি দে। না বাবা, আমি তা কিচ্ছু কইছি না। তাইন সুদর ব্যবসা কররা কইছি, তাইন বাদ দিতা। কি কথা কইছে? তা বাদ না কেনে? মানে যে কই রেখা বাজে আসা, জাতর মান গাদ্দায় রাখে, চিন্তা করতায় নি। আমরা তো অউ যে অন্য ধ্যান দরবার করিয়ার হঠাৎ করিয়া এ ভাই দুয়ালি অই গেছে। ইগে কিতা কর, ইখান তুই দেখছত নি? ইখান দেখছত নি, খাই মারাও নি? আমার 10 নাই, 5 নাই, একটা মাত্র ভাই। আর তুমার এমন কি ক্ষতি করিছে আমার ভাইয়ে, হ্যাঁ? বিয়ার আগে তুমার আব্বা তো সব ফেলে গেছে আমার তো। জামার লগে লগে থাকতে অইবো। তুমার তো কইলা। অখন বুঝইন নি, অখন বুঝইন নি তাইন? এরে গো বইন, তুমার ভাইয়ে যে চিল্লায়, তুমার ভাইয়ে চিল্লাইয়া নু টাকু ভাইর নাক ধরি টান দিলা, তাই টাকু ভাইর টিকা ফুটতো না কেনে? ও তারে একটু বুঝাও, একটু সাম্যতার ভিতরে থাকতো। ও আফা, আফা দেখরায় নি, দেখরায় নি? তাইন কইন কইন তান বারা মানষরে দিয়া অখন আমারে গাইলি খাওয়াইরাও। দেখ আমি যাইমুগি, যেবায় চউখ যায় আমি ওবায় যাইমুগি। না, আমি না, তো, হ্যাঁ? না, না, তুই রাগ করিস না। তুমি আর এখন যখন তুমার ইটা কিতা অবস্থা, আমি বুঝলাম না কিচ্ছু। ও হুনো, ও হুনো, খানারে বুলে দুই চউখ দেওয়া যায়, ওই নাই তো, তুই যদি না দাস, তো আমারে উদ্ধার করলে বাঁচাইলে, বাঁচাইলে। হুনছো নি গো? এ রে, বাবা, হুনছো নি? তুমি কিতার লাগি আমার ভাইর লগে ইলা ব্যবহার করো, আমি বুঝলাম না, হ্যাঁ? কিতা করতাম, তুমার ভাইরে কিতা করতাম, হ্যাঁ? তুমার এমন কি ক্ষতি করছে? কিতা ক্ষতি করছে তুমার? টাকু ভাই, তুমি তুমার রঙ্গলীলা থইয়া থাকো ভাই, আমি যাই গিয়া, দেখা অইবো না, হ্যাঁ? ওই, যাও, কিতা করো, যাও, আমার মাথা গরম অই গেছে রে বাবা, মাথা গরম অই গেছে গিয়া। এক কাম করো, এক কাম করো, বাইরে যদি বড় চাং থাকে না, চাঙ্গো তুলিয়া থলে খের মতো খালি তুমার, যাও, তুমার। এরা দুলাভাই, খবরদার কইলাম, ইলা মাতিও না আমারে। আমি তো উপরে পড়ি আছি নিলো, আমি আমার বইনর বাড়িত আছি অনো। ও বইন, কও না কেনে তুমি? ওই, ওই। গো ভাই, ভাই, গো ভাই, এই, তোর বইন খানো আইছে বাড়ি, বাড়ি খানো আইছে, হ্যাঁ? চিন্তা করো, বাসি না, পেট লইয়া আইছে বইনর বাড়ি। এর মাঝে খানা আড্ডা, কি বিপদি বানাইছো না আমার আড্ডা? এ, তোমার জুতা খানো জিও দাও। সামাল দাও। এই। জুতা নাই, তো আমার বাইরে কই যা। বলার মাতিস না, বলার মাতিস না, উঠানো ভালাই বাড়ি আইলিমু, উঠছো কি? বাড়ি আইলিমু। ওগুলো সারো থাকি, সার। এই আয়, আমার লোকে আবার ধরো, আয়। যা, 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 যা। আমার আধা রাস্তা ফালাইয়া দিও না। যাইন গি, আমার দৌড় লইয়া যাইন না, আমি দেখি না চোখে। আরে তুই লইয়া যাইও, যাও। ওই, আমি ওলা বিপদি মনছি, তোমার ভাইরে হেল্প আমি এখন চাল তো মাথা তুই যা, তুমি মাথা তুই যা। আও, আও, বাজি। আল্লাহ, আল্লাহ। আমি জুতা লইতাম, জুতা লইতাম। সত্যি ওখান দে, ওগুলো। দে, সত্যি ওখান দে, সত্যি ওখান দে। ইচ্ছা করো। ধর রে ভাই, কই, ধর। ওই নে। পাও দে, ও ভাইয়া। হৌসাও, হৌসাও, দেখো, আয়, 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 আমার ঘরে বসে আয়। ইয়া আল্লাহ, কার লগে আমি সংসার করি, ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লাহ। ওডি, আরে, ও গো মাই, তোমারে চিনলাম না, তুমি কার কিতা? চাচা, আমারে চিনতা নায়, আমি তো টাকু ভাইর বাড়ি কাজ করি। ও বেটি, ও মাই, তোমার বাড়ি কুনাখানো গো? আর এক কাজ করো, তোমার মা বাপ থাকইন যদি, তে আমার লগে একটু যোগাযোগ করিয়া দেও। চাচা, আমার কেউ নাই, আমি ছোট মান্তি টাকু ভাইর বাড়িত থাকি, আমার মা বাপ কেউ নাই। ও কিতা কইলে বেটি, যার কেউ নাই, তার আল্লাহ আছে। আর আইজ থাকি মনে করিও, আমি তোমার চাচা, আমারে চিনছো নি? আমি ফরমান আলী ঘটক। ও বেটি, ও মাই, তোমার কিতা বিয়া অইছে নি গো? জি না চাচা, আমার তো বিয়া অইছে না। ইতা চিন্তা করিও না গো মাই, বিয়া অইছে না লে কিতা অইছে? বিয়া অই যাইবো, অই যাইবো, চাচা আছি। আচ্ছা চাচা, আমি এখন যাই গিয়া। আচ্ছা যাও, আর ঠাকুমার বাড়ি থাকো তো। আচ্ছা, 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 আমি যাইমু গো মাই, যাও, যাও, ভালা থাকিও। ফুরি গুতা মোটামুটি মাশাআল্লাহ, আল্লাহ দিলে ভালা আছে। ইবাদি কইলা অত আগে গুড়িয়া কুমার যাইতা, এখন রিস্কা রুস্কাও মিলতো না, কুন্তা মিলতো না। আর ওটার লাগিয়া আর কইলাম বন কুনাকুনি যাইগি। ও দুলাভাই, কোন বাদি লইয়া যারা খালি উস্কা উস্কা। ও, হুনো, উস্কা। আমি তো লগে আছি, তো লগে আছি। আমি কিতা লগে নাই নি কুনু? লগে নাই নি, খাই খেয়াল করিয়া আইস, আইল আছে। আইলি। সারার বাদে সারা বিলম্ব না অইলো উড়া বেটার। তুমি খাল্লরে লইয়া, খানারে লইয়া। হ্যাঁ? পথ দেখে না চিন্তা করো বা শুনা। গাছ কাটা আছে, ইটা তো তাই তুলা চাইয়া চিতা আইতে না নি। হ্যাঁ? ও দুলাভাই, ও দুলাভাই, ও দুলাভাই, দুলাভাই, ও দুলাভাই, দুলাভাই, আমারে ফালাইয়া কই গেলায়, ও দুলাভাই? ও দুলাভাই, আমারে কই থইয়া গেলায়? আমি পথ পাইরাম না। ও দুলাভাই, দুলাভাই। ও কে গো বে? ও দুলাভাই আইছো নি? ও আর দুলাভাই। দুলাভাই না, তোর দুলাভাই বন্ধু সুনাউল্লাহ। দুলাভাই কই, দুলাভাই? এই, তুই এ আওরর মাঝে এনো আইয়া খালি গুরুন্তি মাররে। ইয়ে হলো তোর দুলাভাই কই? আর কই না যেন। আমি দুলাভাইর লগে আছলাম, দুলাভাই আমারে কই লইয়া আইলা। ও রাস্তা দেখি তাইন নাই, আমি রাস্তা তুকাইয়া পারাম না। ও গুলাম রে, আওরর মাঝে আইয়া তুই রাস্তা তুকাইরে, রাস্তা তুকাইয়া পাইতে নায়। আচ্ছা, তোর দুলাভাই, তোর দুলাভাই তো এই চউখো, আমার সাইডো চউখে দেখলাম, কুনুখানো তো দেখিয়ার না। অসুবিধা নাই, তোরে আমি ধরি ধরি লইয়া তোর বাড়িত যাইমু নে। আমি বাড়িত যাইতাম না, আমি বাজারো যাইতাম করি আইছি দুলাভাইর লগে। দোনো বেড়া খাইয়া পড়ি গেছি, পরে আর দুলাভাইরে পাই না। আমারে বাজারর পথখান দেখাইয়া দিন না নে। অখন আমি বাজারো যাইতাম নায়, বুঝছস নি? আমি অখন বাড়িত যাইতাম, ইয়ে কর। তোরে নিয়া তোর বইনর আতো আইয়া দিমু নে, তোর ভাই, দুলাভাই না থাকলে কিতা অইছে? আট, আট, আট। আমি, হ্যাঁ? আমি পার অই গেছি, ভুলি গেছি কি? দুলাভাই আমারে ফালাই গেছে, এইটা আসলে। প্রত্যেক দিন আমারে দুলাভাই আমারে ইয়াল্লা, তুমি দেখি সিগারেট খাইরায়। দুলাভাই দেখতা নায়। তুমি, তোমার দুয়ার এলা, তোমার মুখো টিপা মারি ধরছি, তুমি চাইও। এরা চাইও আমরা বাবা, হিবায় নায়। কোন ভাই? দুলাভাই দেখলে কিতা কইবা? তুমি কেন? ও, আইছো নি তুমি? নয়। হুনোতে, আমি তোমার লাগি কোন সময় ধরি অপেক্ষা করাম? তুমি চাইও দুলাভাই। সিগারেট খাইরায় কিতার লাগি? না, ইটা লুকাইয়া খাইছি, ইটা কইও না, কইও না। দুলাভাই দেখলে কিচ্ছু অইতো নায়। চাইও দুলাভাইরে কইবায়, দুলাভাইর সিগারেটর পকেট থাকি লুকাই লুকাইয়া খাই আমি। চাইও কইবায় দুলাভাই। ইয়াল্লা, আমি অনো আইছি, আফায় আর দুলাভাই যদি দেখইন, তাইলে উপায় রাখবা নি? তুমি কিতা দুলাভাইরে কইয়া আইছো না কিতা, বলো? না, না, আমি তো বাড়িতে বাড়ি আইছি। আইছো নি? ও বালা করছো, বালা করছো। আমি জানো নি কোন সময় থাকি অনো তোমার লাগি অপেক্ষা কররাম। তুমি দেখি আও না, তুমি দেখি আও না অনোর মাঝে। আমার একলা একলা লাগে, ডর লাগে আমার এনো। এরে, ওগো, হুনো। আমি যে তোমারে বালা পাই না নি। আমার দুলাভাইর কাছে আমি কইতাম না, তুমি কইবা। আমি কইতে পারতাম না, তোমার দুলাভাইরে তুমি কইও। আমার যে ডর করে তোমার দুলাভাইরে। এরে, তুমি কই গেলা? ও, আচ্ছা হুনো, আমি যে তোমারে বালা পাই না নি, আমি তো কানা বেটা, তুমি কিতা আমারে পরে ঠগাই দিতা নায় তো, এ? হ্যাঁ? ঠগাইবায় নি আমারে? না, না, তোমারে ঠগাইতাম না। দেখিও, দেখিও। না, না। তুমি যদি ঠগাও না নি আমারে, তাইলে আমি ইন্দিরাত ফাঁস লাগিয়া মরমু কিন্তু। না, না, তুমি মরতায় না, আমি আছি তোমার লগে। তুমি হাছাউ ভালা পাও তো আমারে, না নি? হাছাউ ভালা পাই। জানো নি, তুমি যে এত সুন্দর, বুঝছো নি? আমি সারাদিন ঘুমাই না, খালি তোমার স্বপ্ন দেখি। তুমি আমার কানা তো, তুমি আমারে দেখো কিলাখান? চোখ দি না দেখতাম পারি, মনর চোখ দি তো দেখতাম পারি। তুমি কত সুন্দর নানি, তুমি কত সুন্দর। ঠিক আছে। এখন আমারে বাড়িত লইয়া যাইতায় পারবায় নি? ইয়া আল্লাহ, পারমু, পারমু। আমারে ধরি ধরি লইয়া যাও। আও। টেকা পয়সা ধন দৌলত দিতা দি কিতা অইতো? ঘরো যদি সুখ শান্তি না থাকে। ঠাকু ভাই, এ পাগলর লাখান কই ছুটলায়? ইতার মাতিয়া লাভ আছে নি রে ও ভাই? হ্যাঁ। মাতিয়া লাভ আছে নি? কানো ছুটতাম? খিয়ালর মাঝে ও ভাই যাইমু ভাই, বন খুনা খুনি উঠিয়া গিয়া ও জব্বারর চার দোকানো চাউ একত বিরিজ খাইয়া, একবার রাইত 12টা 1টার সময় বাড়িত আইমু। না, তোমারে এলা তো কুনুদিন এই রাগান্বিত ভাব নিয়া এত স্পিডে হাঁটাত কুনুদিন দেখছি না। আইজ যে কিতা অইছে তোমারে একটু কও চাই খুলিয়া। আর মাতিয়া লাভ নাই রে বা ভাই, বড় যন্ত্রণার মাঝে আছি। একে একে দুগু মাইলে নেউরিয়া নিয়া ঘরো আন্দাইছি। এর মাঝে জানো নি, মানষে বিয়া শাদি অওয়ার বাদে যৌতুক পায়, ধন দৌলত পায়, সহায় সম্পত্তি পায়। আমি পাইছি কানা হালা, অউ কানা হালারে লইয়া আরো তিন বিড়ম্বনা। মাতিয়া লাভ নাই, মাথা উঠা জাগাত নাই, ঘুম থাকি উঠিয়া দেখি নি দুইওগে কুকলর মাইর আরম্ভ করছইন। ওটা দেখিয়া কও নিজর জান জাগাত থাকে নি? ঠাকু ভাই, দুই নাও চড়ে, উফতা অইয়া পড়িয়া মরে। হ্যাঁ, তোরে বউত করি বুঝাইছলাম রে ভাই, এমন কাম করিস না, অউ কাম করছস, অখন তুই আর শান্তিত থাকতে পারবে নি? যে আত্তির লাখান বেটি আছে, এগু আনছস, ইগুয়ে তোরে না খাইয়া যাইবো নি? ওই রে ভাই, না তো করছত আচ্ছা, নিজে চিন্তা করলাম বুলে কই, বয়স আর কদিনর রে ভাই, ও আমার করি বিয়া শাদি করছি, আর বিয়া করতে সময় বড় বিবির ইজাজত লইছি, লইয়া করছি। এমলা কই অত সহায় সম্পত্তি খরকে খাইতো, হি মাইলে নদীর ঘরো নু নাই কুন্তা, এর লাগি বিয়া এখান করলে আনলে শেষ বয়সো কিতা নিজে ইলা বিপদ গলাত লাগাই নি? তে অখন কিতা অইছে? পাইছো নি? সুখ পাইছো নি? পাইতায় নায়। তুমি ঠাকু ভাই, অলা লটইর লাখান অউ বাজারে ঘাটে, হাটে মাঠে চলাচল করবায়। কিচ্ছু করতায় পারতায় নায়, মনো রাখিও। ও তো, তুই তো এলকু দেখিয়ার কাটা ঘাত লবণ ছিটাইত রে। সমাধান কিতা পাইতাম অখান ক, যেখান অই গেছে, ইখান লইয়া তোর ভাবিয়া অইতো নায়। এমরা আমার এই, মানে কিতা দুই বিয়া খতরা নানি, তিন বিয়া, চাইর বিয়া তো খতরা নানি, বেটিন একলগে এক ঘরর মাঝে তিন বেটি, চাইর বেটি লইয়াও তো মানে থাকতরা নানি। আমার খোঁচাই কিতার অভাব, আমরা অত বান্ডা ঘর, এর মাঝেও মানু মাত্র এখানে। এরে হুন, 97 বছর বয়স, বিয়া করছো মিয়া, বেটিয়ে যে তোমারে মারিয়া হুতাইয়া থইবো, ইখান আমি বালা করি জানি। আচ্ছা যা, অত বেশি মাতিয়া লাভ নাই। তোর মরা তুই মরছস, এর লাগি আমার কিতা অইছে? তুই আমারে ও কথা আন কইতে আসলো নি? এই, আমার আর দুখ কইবার জাগা আছে নি বে? দুখ কইবার জাগা যদি থাকতো তে তো কইলাম না, তুমি হালার এই ফটো মারতো, আমারে খরগে কইছো, আমারে মাতাইছে, আমি তোরে কইছি নি, আমার অনো ফট আখতার মাথা, আমার এখন গুছা উঠিছে, আমি দরকার অয় 3 মাইল আটিয়া গেলাম অনে গিয়া অনো জব্বারর চার দোকানো চা এক পিস খাইলাম অনে। তুমি হালাই ইনো আমার ফট আটকাইলা কেনে? ও না, ফট আটকাইছি না, অখন তোমার একটা ফট আছে বাঁচার। হ্যাঁ। কইতাম নি? কিতা? ও। জব্বারর দোকানো নিয়া এক পিরিচ চা খাওয়াইবে নি? খাওয়াইবে? ও, তাইলে হুন। দুইও বিবিরে তুই তো এক ঘরো রাখছস। এক ঘরো রাখ ও বাড়িত, আর আলগা তোর জাগা জমিন আছে না? ওই যে হনো দোকানর ভিতরে, হনো ঘর এখান বানা, এগুরে নোয়াগুরে হনো দে। দিলে তুই হনো গিয়া ঠেং তুলি ঘুমাইবে, হনো আইয়া ঠেং তুলি ঘুমাইবে। আর দুইজন একলগে দেখা অইতো নায়, চুলাচুলি অইতো নায়, তুমিও শান্তিত থাকবায়। দেখো আমার কথা তোমার পছন্দ অইছে। হে? মানে যে কইন ঘরর শত্রু বিভীষণ একেবারে আছা, হে? তোরে আমি নিজর জানিয়া কইলাম, আর তুই আমারে কিতা কুযুক্তি দিতরে? আমার কিতা আগর বয়স রইছে নি? অনো যে এগুরে বাড়ি বানাই দিতাম, আর অনো এগু রইতো, আর ওবায় এক টপকি, আর ওবায় এক টপকি দিতাম। ওটা বয়স রইছে নি? আমার আগর তনু তোলাই রইছে নি? তোরে আমি কইলাম, আমার দুঃখখান হুনাইলাম, কিতা লাগি আমারে তুই বিপদ থাকি উদ্ধার করতে। তুই আমারে দেখি আরো বড় বিপদো ফালাইতে চাচ্ছত। তে দেখ রে ভাই, তুই যেটা বালা মনো করস, ওটাই কর। কারণ তোর বুঝা তুই টানতে, ইনো তোর বুঝা তো আর সুনাউল্লায় টানতো না। তোর মরা তুই মর, আমি সুনাউল্লা যাইগি দে, আমার বউত কাম আতো। যা, যা রে ভাই, যা, আজান অই গেছে। আমি অনো মসজিদো নমাজ চাইর রাকাত পড়িয়া এর বাদে যাইমু, যাও ভাই। তে যাও, যাও, যাও। নমাজ তুমি ঠিকউ পড়ো। বাস্তায় যায় আর কি। দুই নাও করছো। ও ঠাকু ভাই, এত সময় ধরি আইয়া বইলাম, কুন্তা খানির নি ধোকা খাই দো। তুমি আছো খালি খাই খাই, খাইবা কি? যেখানর লাগি আইছো অখান মাতো। এরে, কুনখান? তে মাতো। আমারে কুন্তা কইতে দিবায় নি তে? হে? পাতাই রে, হে বেচারা কিবা পেটো ভুকে ধরছে, বাক্কা সময় থাকি বওয়াত আছা তো খানির কথা কইছে, তেউ, ইনোর মাঝে তুমি পাতাই দেওয়া লাগে নি? ও দুলাভাই, ইনো খানি লাগতো না, এক জিতা লাগি আনছো, ওটা কও না। এই, এই কানা, তুই জুতাখান বন্ধ কর, আমি মাতিয়ার তে তুই কানো, মাঝখানো পাওয়ার আছে নে, ও বনির খাতলত পাইছে, ওকে ও লাগান। ও ফরমান আলী ভাই, কিতা করবায়? কিতা করবায়? বুড়ি আঙুলটার তলেদি সাপ মানে যে কইন। ও মানে বিয়া শাদি করলে জাগা সম্পত্তি পাইন, সয় সম্পত্তি, টেকা পয়সা, ধন দৌলত কততা পাইন। আমি পাইছি কানায় কালা, কানা। আমার গলাত লাগছইন, আমারে জ্বালাইয়া খাইতরা। এগু আরেক ডুল আরেকগু লাগে, কিতা করবায়? তাইন হেঙ্গা করতা, তান বাবা উঠি গেছে হেঙ্গা। ওটার লাগি তুমারে খাই খবর দিয়া আনছি রে ও ভাই। হেঙ্গা। ইলা কইনা কিলা মিলাইতাম বা? কইনা আবার কানা। আমি দেখি, চোখে দেখি, সবটা দেখি। ও হুনো, দেখো না রে ভাই, কুনানো পাওনি কুনু বালা একটা কইনা? ওই, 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 ও হুনো, ও হুনো, কানা ওগুর লগে বুলে বালা আরেক কইনা। এই, কিগে বেটিন দিত? কিগে বেটিন দিত? বেটিন তুকানি লাগতো নায়। আমার কাছে বেটি আছে। ও বাবা, আমার কাছে বেটি আছে। হ্যাঁ? ও হুনো, মাই গো মাই, কানায় কয় তার গেছে বুলে বেটি আছে। ও ভাই দেখো, এঙ্গেও যায়, এঙ্গেও যায়, আরো যায়, যার কিনে না নি। তাইন করে তাইন বেটি আছে। তে আমি একই তো ঠাকু ভাই। এই, একই তো। ও বা, বও, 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 বও। বও। এই, কানা খরগু, খরগুর কথা কস। আমি সুরতুনরে বালা পাই। ও সুরতুনর কথাউ করাম। সুরতুনরে ছাড়া কুনুগুরে বিয়া করতাম না। তে ঠাকু ভাই, আমারে এনে আর কিতা লাভ অইলো? আচ্ছা, তে আর আমি তো যাই কি তো। ও হুনো ভাই, হুনো, এ ফরমান আলী, অত সুখ দেখাইও না। সারাই যদি খালি অনো দাঁড়াত থাকো, তে ঠাকু ভাই যাইতা কানো? চিন্তা করতরা নি, এই, তুই যদি সুরতুনরে বালা পাস, তো ইটা আগে কইতে না নি তুই? ও যে তার বেটারে ইনো, অতদিন তাই খায় খবর দিয়াই না, আনার বার কুনু যুক্তি আছে নি কথাই? এ রে, আমার ভাইগুতারে গালিও না। এ তো অখন কর সুরতুনরে বালা পার। তে তাইরে ডাক দিয়া আনি দন, জিগাই দন, তাইও বালা পায় নি। তাইরে তো কেউ নাই আমরা ছাড়া। তে আর কিতা করবায়? হাছা কথা কইছো। ইগুতার তো কুনুগু নাই আমরা ছাড়া। আর তারা যে তলে তলে টেম্পু চালাইতরা, ইখান তো আমি জানি না। কানা আলা, হে চিন্তা করতরায় নি। ফরমান আলী ভাই, রাগ গুসা করিও না রে বাবা, বুঝছো নি? একে একে তিনবার খবর দিয়া আনাইছি তুমারে। আমি কুনু জানি নি তারা যে তলে তলে টেম্পু চালাইতরা, টেম্পু চালাইতরা, কিতা করবায়? এই সুরতুন, ও, কিতা করো? ও ভাই আয়, সাই, ও ভাই আয়, ও ভাই আয়। অনু উবা, অনু উবা। এই, দাদার গেছে লুকাইস না। হাছা হাছা ক চাই। তুই আমার ও কানা আলারে বুলে পছন্দ করস। হে বুলে তোরে পছন্দ করে। জি অয়, আমি তাইনরে বালা পাই, তাইনও আমারে বালা পাইন। এই, তুই কিতা দেখিয়া, কিতা দেখিয়া বালা পাইলে? কানার মাঝে কিতা আছে? এর মাঝে দেখলে নি, ইগু আমার উঠানোত বইয়া বইয়া খার। দুলাভাই, খবরদার আমার ইখান কইও না। আমি কিতা মাগনা আছি নি? আমি আমার বইনর বাড়িত আছি, বইনর বাড়িত আছি। আমার বাপর সব জাগা তুমার গেছে দিছইন। আমারে ফালতায় করিয়া, আমার কিতা নাই? না, না, তুমার কুনতার অভাব নাই, খালি একমাত্র দুগু চউখর অভাব। যদি দুগু চউখ থাকতো না নি, তে তুমি দুনিয়াত চল উপর করিলায় নে। ও ফাক্কির দুলাভাইরে সাঙ্গ তুলিলিতায় তুমি, তুমি আর তুমার বইনে আমার এক বাজু খাইত করিলিছো। কিতা কইতায় চাইরা, হি? আমি আমার ভাইয়ে তুমার এক সাইড খাইত করিলছি? তে কিতা বাদ কইছি নি কুনতা? বাদ কইছি নি? হাছা যেখান অখান কইছি। চিন্তা করো। এরে, ঠাকু ভাই, হারামো হারাম নাই ভাই। আর হুনউক্কা, আমার ইনো বইয়া লাভ নাই। আমার পাও লকি, আটলে 2 টেকা রুজি করমু ভাই। আমারে কুইতা দেউক্কা, আর বিদায় অই দিও। ইনো কানার ভালোবাসাত আমি না। ও হুনো, চিন্তা করছত নি? ও এলকু এক কাম কর, তোর ভাই কানা ওগুরে ক, ক, ঘর থাকি ইতে পয়সা বার করি দিত। তার কুনু কানো যদি তোয়া থাকে দিত, তোয়া থাকে। এ খাইতে গেলি তো, তুমি দাও। আমি দিতাম নি, আমি দিতাম নি, খাইবার আউনি। দুলাভাই, তুমি আর আমার লাগি কিতা করছো, হে? হে? আমি খালি কইছি আমার একটা বিয়া করাইয়া দিতায়। তুমার কিতা মাথার মাঝে বুঝা পড়ছে মনো অয়? ও বাবা, তুমি কিচ্ছু মাতো না কেনে, হে? ও, ঠিক কথা কইছে। এই, ক চাই, কিতা করলাম না? কিতা করলাম না? ক তোর ভাইগুর লাগি। ও যে কানা ফাক্কির যে হুরু থাকি যে আমি টানি টানি বড় করছি, ও পর্যন্ত করছি, করিয়া শেষ পর্যন্ত আমার গলাত যে অত বড় বুঝা এখান লাগাইছত তুই। ও যে তোর ভাই আর তুই লাগাইছে। আচ্ছা যাও, অসুবিধা নাই, এক লাইনে পড়ছে। যদি আরো বারা কুনুখানো যাইতো, তে আমি কিতা করতাম আসলো? আমারে তুকাইয়া মিললো না অনে। ফরমান আলী ভাই, রাগ গুসাখান করিও না রে বাবা, বুঝছো নি? বিয়ার দাওয়াত পাইবায়, দাওয়াত পাইলে আইও। সংক্ষিপ্ত আকারে মানুষ দুই চাইরজন লইয়া তুমি থাকবায় সামনে উপস্থর। আর ও সারারে লইয়া কবুল পড়াইয়া তারা দুইওগুরে বিয়া করাইয়া দিলাইমু। আমার ই বইনগুতারও কুনুগু নাই। ও হিসাবে আর কুনতা অউক না অউক, হালায় এখান বালা কাম করছে। আমার বেসাহারা বইনগুরে সাহারা অইতো চাইছে। অখানউ বেশ, আর কুনতা অউক। কি সুন্দর চেহারা, নাম রাখছে পেয়ারা। আজকে আমার দিনটা মাটি যাইবো, কুলাঙ্গার চেহারা দেখছি। ছি, আজকে আমার দিনটা সারাদিন মাটি যাইবো। তুমার জ্বলে নি, এনো, জ্বলে নি? ওই তো সারাদিন একাই না। শুনে বলছি যে, মেরে কি সুন্দর করে চেহারা। একাই না পাইছো, আর তুমি জুয়া পাইছো, মা। তুমার সুন্দর চেহারা চাইনোর। ও মাই, তুমি যে বালা গো। বালা তো থাকতায়, তে তো আর জামাইয়ে বিয়া করলো না নে আরেকখান। এ তো কালা দেখিয়া তো বিয়া করছে। আমার সুন্দর দেখিয়া তো বিয়া করলো, আবার আনছে। তোরা কালা দেখিয়া রাখের নাও। অন দেখবে নে, তুই আর তোর ভাই কিলা যাস ঘর থাকি। আচ্ছা, আমিও দেখমু না, তুই কিলা বার করস আমরারে। ও মা, তুমার জ্বলে নি, তুই আইস, আমি আইছি আগে। মা। আচ্ছা, আমি যে সুন্দর চেহারা, আমার জামাইরে পটাইলছইন তাইন। অত লম্বা লম্বা কই থাকি মাতস? এমনে তো ভাই গেছিস আমার জামাইরে, লম্বা লম্বা লেকচার দেস। ও মাই গো, খান। থাকি তাইন উঠলা গো, নিজে পেট ফালতে ফালতে তো আরে ভাই এগুরে লগে লইয়া আইতা, ইয়া ওগুরেও ফালতে। আবার লাম্বা মাতরে দেখিও না। তুই ফালতে না আমার ভাইরে। খাওয়াইলে আমার জামাই খাওয়ার। সাইজ মাতবে কইয়া দিলাম। তোর জামাই লনো, তোরও দিলা অধিকার, আমারও তো অধিকার, এখন আমার বেশি অধিকার। তুই বারো, আমি ঘরো আমাই। আচ্ছা, নি দেখে আসাই। তুই চিনো আমারে। চিনো, চিনো, তুই বারো আমার। তুই কিতা বারো? এ, গলা গেছে কি? তোর যদি সাহস থাকে, আর বারো ইয়ার। তাই কত বড় সাহস দেখছো না? আমার ধাক্কা মারতে বাহু হইছে। কি? এ, কত সাহস থাকলে? এই, কিতা অইছে? কিতা ব্যাপার? ই চিল্লাচিল্লি কি? ও, ফট করি চিল্লাচিল্লি হুনিয়া রাখো। চিল্লাচিল্লি না, তুমি তাই তো তোমার তোমার বেটি কিতা করে উঠাই নি আমারে? আমার লগ লাগে না রে। এ? ও ভাই, ও, তোরা তুই কিতা? আরে, আরে, এই যে বেটি, আমার, আমার, আমার সংসার লইয়া আমার অশান্তি করছো নি? ইতা কিতা আরম্ভ অইলায়? হে, আমারে, ও, যাও, সাবা, শান্তিতে কও না, আমারে না কইলাম কিতা উঠাইতাম। আমি ফট থাকি চিল্লাচিল্লি উঠিয়া আইয়ার। তোমার বউরে কও, মুখ ঠিক করি লাইতো। তাই আমারে কয় লগ রাখবি। আমি কিতা উঠি আইছি নি? তুমি বিয়া না করি আনলে আমারে। তাই আমারে না কর, আমি লইলে পেট ফালতাম, লগে বলে আমার ভাইরও পেট ফালতাম। এ লগ রাখবি বেটি। অত লাভ খারাপ মাত কই থাকি মাতস? ইতা কিতা, কিতা আরম্ভ অইলায়? ইগে কয় তুই ওরে পেট ফালিস, তোর ভাইয়ে পেট ফালে, ইগে কয় লগ লাগাই, তোমরা যদি ওগুর মাঝে যদি ইলা খাও, তাই আমারে কইতো কেনে? তাই আমারে কয়। ইন্না লিল্লাহ, বা আমার ভাই ছিল, এই তোমরা যদি ঘরর মাঝে, ওই ঘরর মাঝে আর মানুষ আছে নি? তুই, তোর ভাই, তাই আর মুই, আর কেউ আছে নি? আমরা এখানি মানুষ। অন্য যদি কুকুরর খাগা যদি থাকে প্রত্যেক দিন, প্রত্যেক দিন, আমি খানো যাইতাম গো। আমার আর শান্তি নাই এই দুনিয়ায়, আমি শান্তি পাইতাম না নি। তাই অধিকার দিছে, এই কথা কইতো। কে কে অধিকার? তোর খেয়ালের মাঝে কিতা করতে? কিতা করতে তোর খেয়ালের মাঝে? হ্যাঁ? তাই আমার আগে কইলো, আপনাকে কল লাগে, কিতা লাগে কয়, তুমি আমার জিগা, তুমি আমার বিয়া করি আনছো না নি? এগুলো টাকা আনলে এই সময় সংসার মার করবো নাকি? করবা, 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 এক কাম করি জানি, এক কাম করি, বাড়ি ঘর, সারা সম্পত্তি যা আছে, সারা চুরে দিয়া আমি যাই, বাড়িতে গিয়ে বাড়ি যা। না, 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 খুব দিনা জড়ো তো গিয়া। আমি যাই, আমি। এই, যা, কই যাও? কই যাও? আমার হালাই, আর সর্বনাশ দিয়ে কইছুন, মাকে খাবার হালাই নাই, আরামও আরাম নাই।